며칠 전부터 일본에 한파가 온다고 난리였어요. 数日前から日本に寒波がやってくるということで、騒がしかったんですけれども、 그래서 나랑 김 목사님 둘이 예배할 줄 알았어요. で私と金先生だけで今日は礼拝を捧げるんじゃないかなと思ってました。 그런데 이렇게 우리 함께 예배하니까 この 얼마나 ように皆 감사해요. さんと一緒に礼拝が捧げることができてとても感謝です。 몇 분은 이제 감기 걸려가지고 못 나오고 何人かは風邪をひいてしまって来れなかった方もいらっしゃいます。 오늘 또 말씀을 통해서 은혜 받기로 원합니다. 今日も皆さんと共に御言葉を通じて恵まれていきたいと思いま 우리 す。 도내리교회에서는 계속해서 1년에 한 번 성경을 읽자 하고 있습니다. 私たちの教会では引き続きこの聖書を1年を通して1回は読もうというようにスローガンを掲げて行っております。 지난주 금요일 날 이제 성경 66권 중에 한 권인 창세기가 끝이 났어요. 先週の金曜日をもって聖書の第1冊目である創世記が読み終わりました。 아직 시작을 못 하신 분들은 지금부터 또 하면 됩니다. まだなかなか聖書を読めてなかったという方はこれからでもいいのでスタートしていければなと思っています。 어차든지 とに 성경입니다. かく聖書を読んでいきたいと思います。 어차든지 という 말씀입니다. ことが御言葉が大事です。 따라서 살아도 生きても御言葉、 죽어도 死んでも御言葉。 말씀 붙잡고 とにか 살아야 く御言葉を持って歩んでいきたいと思います。 창세기라고 하는 책은요 모든 것의 시작을 알리는 책입니다. 創世記という本は全ての始まりを知らせてくれる本であります。 우리가 날마다 느끼며 보면서 살아가는 모든 이 우주의 시작을 알리는 私たち 책입니다. が日々見て感じているこの宇宙の全ての始まりを記している本がこの創世記なわけです。 그리고 창세기는 인간의 시작도 우리에게 そ 알려주고 して創 있습니다. 世記はその宇宙だけではなくて私たち人間の始まりも記されています。 여러분 사람이라고 하는 것이 원숭이가 시간이 지나서 사람으로 바뀌어진 게 人 아니라 間 이 という 말이에요. のは猿が進化して人間に変わったものではありません。 하나님께 사람을 神 만드셨습니다. 様は最初から人間を人間として作られました。 자, 원숭이가 사람과 이게 이 사람이 원숭이에서 왔다고 하는 것은 なので、猿が人間になったという進化論は 다른 게 아니에요. 비슷하고 닮았다고 하는 것밖에 似 없어요. ているだけっていう話であってそれが進化したわけではないわけです。 그러나 비슷하고 닮았다 그래서 그게 바뀌진 않아요. 猿が似ているからといってじゃあ猿が本当に人間に変わるかといったらそれはありえないわけです。 내가 볼 때는 우리 사쿠라하고 호랑이하고 똑같아요. 私からしたらうちで飼っている犬のさくらちゃんと虎は似ているように見えます。 근데 수천만 년이 걸려도 사쿠라는 けども 사쿠라, 数千 호랑이는 年万 호랑이야. 年数千万年経ったとしてもさくらちゃんはさくらだし虎は虎のままだと思います。 네. 고양이하고 호랑이 비슷하다 해서 고양이가 언제 보니까 호랑이 돼 그런 거 없어요. 猫と虎が似てるからといって猫が進化して虎になるわけはありません。 그러니까 인간의 시작을 보려면 창세기를 なの 봅니다. で人間の始まりはどういうものなのかを知るためにはまずこの創世記を読んでいきたいと思います。 또 모든 민족의 시작이 있습니다. そして人が生まれた後民族の始まりについても記されてい 또 ます。 시간 자체의 시작도 창세기를 そ 보면 し 압니다. て時間というものの始まりについてもここでは触れているわけです。 창세기는 어떤 책이다? 創世記はどういう本でしょうか。 모든 것의 시작을 알리는 全てのも 책이다. のの始まりを記している本でありま 근데 す。 그 시작의 시작이 어디인가를 알아야 なら 돼요. ばその始まりの始まりはどこにあるのか。 자, 다 같이 창세기 1장 まずは 1절입니다. 創世記1章1節の御言葉を暗唱してみましょう。 시작. 태초에 하나님이 천지를 初めに 창조하시니라. 神は天地を創造されたという言葉から始まります。 이것이 저와 여러분의 시작도 될 수 これ 있습니다. が私と皆さんの始まり原点でもあるわけで 다시 す。 한번 창세기 1장 もう 1절입니다. 一回創世記1章 시작. 1節です。 태초에 하나님이 천지를 初めに 창조하시니라. 神は天地を創造され 우리 た。 옆 사람한테 한번 隣の人に教えて 알려주세요. ください。 시작. 神は初めに天地を創造された。 저와 여러분의 시작도 거슬러 올라가면 하나님의 창조의 열매이죠. 私と皆さんの始まりというのも神様のこの御言葉から始まったわけです。 그리고 창세기 보면 또 하나의 중요한 시작이 そ 있습니다. して創世記を見ますともう一つ大事なスタートというものがあります。 그게 뭐냐면 믿음의 조상 아브라함의 시작입니다. それは信仰の先祖アブラハムという歴史の始まりです。 그리고 그 아브라함을 통해서 한 민족이 일어나는데 그 민족이 이스라엘 そ 민족입니다. してアブラハムを通して生まれた子孫、そして民族というのが皆さんご存知のイスラエルの民なわけです。 그런데 어느 날 갑자기 민족과 나라가 된 것이 아니라 ある日突然民族と国が生まれたわけではありません。 처음에는 민족을 이루기 전에는 부족 사회를 이룹니다. 最初は民族をなす前には部族というものがあるわけです。 예, 족장 시대라고도 그렇게 이야기합니다. 属性時代とも言いますけども、 자, 창세기에 등장하는 4명의 유명한 족장이 나옵니다. 創世記に出てくる4人の有名な人物がいます。 첫 번째는 따라서 ま 아브라함, ずはアブラハム、 두 번째는 아브라함의 아들, アブラハムの息子であるイサクです。 세 번째는 아브라함의 손자, その次アブラハムの 야곱. 孫であるヤコブ。
네 번째는 아브라함의 증손자 その次はヨセフヨセフです。 네. 한번 따라서 합시다. 아브라함, アブラハム、 이삭, イサ 야곱, ヤコブ、 요셉. ヨセフ。 근데 오늘 이제 주목하고 싶은 사람이 누구냐면 今日注目したいのは 요셉. この4人目に掲げたヨセフという人物です。 창세기에서 요셉을 아주 중요하게 다루고 있습니다. 創世記においてはヨセフを重要人物として記されています。 창세기가 총 50장으로 되어 있는데 創世記は1章から50章まであるんですけれども、 37장부터 마지막까지가 요셉 이야기. 37章から最後の50章までがヨセフのお話になっています。 지난 한 주일 동안 또 지지난주부터 우리가 창세기를 묵상하면서 先々週から私たちはこの創世記を黙想しながら 요셉의 삶을 다시 한번 돌아보게 되는 거예요. ヨセフの人生を振り返ったと思います。 오늘을 살아가는 우리가 들어야 될 영적인 메시지가 참 많이 まあ、 있었어요. 今日生きていく私たちが聞かなければならないメッセージがたくさん含まれています。 사실 이제 요셉이 살았던 시대는 지금 우리가 살았던 시대보다 몇천 년 더 오래된 시대면 적어도 3,000년, 4,000년 전의 시대거든요. 少なくともヨセフの時代というのは今から3000年前、4000年前の時代なわけです。 근데 4,000년 전에 그들의 삶을 보면서 오늘을 살아가는 우리의 삶에 적용할 수 있는 교훈들은 똑같다고 하는 거예요. 大昔の4000年前のストーリーではありますけど、そのエラーを通して私たちが学ぶべきところがたくさんあるわけです。 이게 이제 영적인 메시지를 발견하다 보면 옛날 냄새가 전혀 안 나요. 霊的メッセージを見出しますと、もう本当に昔話だなとは思えないような内容がたくさんあります。 이름만 다르지 우리 이야기가 똑같이 그 안에 名前が 들어있더라고요. 違うだけで本当に私たちのような同じ人間のストーリーなわけです。 오늘 설교의 주제는 뭐냐면 행복입니다. 今日 행복. の説教のテーマというのは幸せについてです。 네. 여러분 어떻게 하면 행복할 皆さん 것인가? どうすれば幸せになれるんでしょう 자, か。 우리가 진짜 귀에 못이 박히도록 들었던 이야기는 뭐냐면 행복은 소유에 있는 것이 아니고 관계다라는 이야기입니다. 私たちはよく聞いてきた言葉だと思いますけど、幸せは所有によるものではなくて関係によるものであるということです。 내가 어떤 돈을 많이 가져서 집을 많이 좋은 집에 살아서 그 소유에 있는 것이 아니고 大金持ちになったから幸せになるわけではなくて、 물론 그것도 이제 없는 것보다는 も 낫겠죠. ちろんお金がないよりはある方がいいとは思います。 할 수 있으면 많이 있는 것이 좋죠. できる限り多くたくさんの 그러나 財産を持っ 그것이 てる方が 행복이라는 望ましいです。 것에 대한 필수 조건은 でも幸せになるための条件としてお金持ちという項目があるわけではありません。 진짜 행복의 필수 조건이라고 할 수 있는 게 뭐냐면 本当に幸せになるためには 이 관계라고 この人間の関係であったり、さまざまな関係というものが大事になってきます。 그러면 우리가 이제 저나 여러분이나 행복하게 살아야 합니다. 私と皆さんお互い、皆さん幸せになりたいと願っておると思います。 만약에 오늘 이 아침에 여러분이 나는 죽어도 행복하게 안 산다라고 마음을 먹었다면 설교할 의미가 없어요. 私は死んでも不幸でいたいという方はもうこの説教を聞く必要はないと思います。 나는 행복보다 불행이 좋다는 손 私は 들어봐요. 幸せよりも不幸を願っていますという方いらっしゃいますか。 나는 죽어도 불행하게 私は 살겠다는 死 손 んでも 들어봐요. 不幸に行きたいですという方。 그럼 먼저 가서 식사하고 ならば 계세요. もう先にご飯召し上がっちゃってください。 우리는 행복해야 합니다. 私たちは本当に幸せにならない 죽어도 といけま 행복해야 せん。 됩니다. 死んでも幸せになってほしいと思います。 그런데 요셉의 삶을 묵상하면서 행복의 비결이 있더라고요. ヨセフの人生を見ながら本当に幸せになるためにはどういうものが必要なのかを学ぶことができました。 이스라엘에는 오랫동안 예수를 믿은 사람도 있지만 この中には長い間教会に通っている方もいらっしゃると思います。 진짜 예수 믿은 지 몇 달, 한두 달밖에 안 된 분도 し 계시고 かし、イエス様に出会って1、2ヶ月まだ短い方もいらっしゃると思います。 사실 이것이 설교자의 또 하나의 고민입니다. これが説教する立場としての一つの悩みでもあります。 너무 어려운 이야기를 하면 새로운 사람이 전혀 못 難 알아보고 しい話をしてしまいますと新しい人が理解できないし、 너무 초보전 이야기하면 오래 다닌 사람들은 재미없어 못 들어요. そして、あまりにも優しすぎるメッセージをしてしまいますと長い間教会に通っている人にとっては退屈になってしまいま 그러니까 す。 이제 예수를 40년 믿었던 분들에게도 들려야 되고 なので教会に40年間通っている方にも伝わるメッセージをしなければ 교회를 いけ 한 な 달 い 온 し、 사람에게도 들려줘야 教 되거든요. 会に来て間もない方にも、分かりやすいメッセージを伝えないといけないわけです。 여러분 그래서 저를 위해서 기도 なの 많이 で 해주세요. 私のためにたくさん祈ってほしいと思い 여러분 ます。 한번 해보세요. 皆 해봐. さんが一回説教してみてほしいと思います。 자, 45장에서 등장하는 이 요셉은 지금 어디에 있냐면 애굽에 살고 있습니다. 45章に登場するヨセフというのは今エジプトに住んでいます。 그리고 그의 직책은요 애굽의 총리 そ 됐습니다. して彼は今総理という立場にいます。 자, 애굽이라고 하는 나라는 エジプトという国は 세계 4대 문명의 발상지죠. 世界4大文明の発祥地の一つです。 그 다음에 최초의 문명적인 국가라고 そ 이야기합니다. して文明的な国家として一番最初に上がるのがこのエジプトなわけです。 그리고 그 애굽의 최고의 권력자를 뭐라 그러면
바로라고 합니다. そしてエジプトの一番の権力者であった人がこのファラオなわけです。 누구라고요? 바로라고 해요. 똑 바로. 바로 띠. 그런지 잘 보십시오. 애굽의 최고 권력자였던 그 바로를 움직이는 사람이 바로 누구냐면 最高権力者であるファラオを動かしていた人物は誰でしょう。 바로를 움직이는 사람이 ファ 바로 ラオを動 누구라고요? かしていた人 요셉이라고. がこのヨセフなわけです。 여러분 움직인다고 하니까 여러분 오해하면 안 됩니다. 動かしていたって言った時に誤解してはいけません。 요셉이 바로를 움직였다고 하는 것하고 ヨセフがファラオを動かしたというのと 그 다음에 최순실이가 박근혜 대통령 チェス 움직이는 ンシル 거랑 がパク・クネ大統領を動かしたというのは次元が違うわけです。 차원이 달라요. 次元が違います。 최순실이는 뒤에서 チェスンシルは 숨어다니는 공작을 다 했어요. 後ろで悪い工作をたくさんしてきたわけです。 주사도 마치고요. いろんな注射とか 피 も 검사도 다 해주고요. やったり、 차원이가 별별 거 다 해줬어요. とにかくいい待遇を受けながら悪いことをたくさんしてきたわけです。 숨어서. 隠れてですけども。 근데 요셉은 절대 그러지 でも 않았어요. ヨセフはそういう不正は行いませんでした。 정정당당하게 임명을 받은 거예요. 王様から正々堂々と任命されたわけです。 여러분 바로가 요셉한테 뭐라 그러냐면 내가 너보다 높은 것은 쥐 하나밖에 없다. ファラオ 명예밖에 はヨ 없다. セフに対して私はあなたに勝っているものはこの地位しかないんだよ。 나머지 모든 애굽의 정치는 다 너에게 해라. あなたがもう全ての政治を行っていいよという権限を与えました。 그러니까 요셉은 애굽의 비선 세력이 아니고 실선입니다. なのでヨセフは裏で汚い仕事をするのではなく表に立って良い政治を行っていた人です。 자, 예를 들어서 41장 보시겠습니다. 例えば41章をご覧いただきたいと思います。創世記41章です。 41장 40절. 41章の40節の御言葉をご覧ください。41章の40節です。 41장 40절입니다. 같이 읽겠습니다. ご一緒にお読みしたいと思います。 지금 바로가 요셉이 하는 이야기입니다. 파라오가 요셉이今 語っている言葉でありますけれども 41장의 40절입니다. 시작. 너는 내 집을 다스리라. 내 백성이 다 내 명령에 복종하리니 내가 너보다 높은 것은 내 왕자뿐이라. お前を我が宮廷の責任者とする我が国民は皆お前の命に従うであろう。ただ大いにあるということだけ私はお前の上に立つ。 그리고 보십시오. 얼마만큼 큰 권한을 위임을 そ 했냐면 してどういう権限をいただいたかと言いますと 자, 이번엔 そ 43절입니다. の次は43節の御言葉です。 시작. 자기에게 있는 버금술에 그를 태우매 무리가 그의 앞에서 소리 지르기를 엎드리라 하더라. 바로가 그에게 애굽 전국을 총리로 다스리게 하였더라. 이 부분을 갖다가 우리 미도리가 와서 연대해 주시겠습니까? ヨセフを王の第二の車に乗せると人々はヨセフの前であぶれ敬礼と叫んだ。ファラオはこうしてヨセフをエジプト全国の上に立て。 그러니까 애굽으로 움직여 가는데 요셉은요 정식적으로 임명을 받고 권한을 위임받아서 움직이고 エ 있습니다. ジプト全体を政治して動かしていく上で彼は正式な場で任命されて良い政治を行ってきたわけです。 근데 여러분 요셉이 어쩌다가 지금 이 애굽에 와 있게 됐는가 이 ヨ 문제. セフがなぜエジプトに今いるんでしょうか。その 자, 요셉이 17살 때 유학을 왔습니까? ヨセフが17歳の時にエジプトに留学に来たんでしょうか。 애굽 정부의 초청을 받아가지고 뭐 장학생 주재원으로 왔습니까? あるいは、 에집트로 세우는 쇼대우 그때 가이국관として来たのか 외국관으로 온 것도 아닙니다. 外交官として来たわけではありません。 삼성 기업에서 번역을 받은 주재원으로 간 것도 サ 아니에요. ムソン企業から送られた、駐在人でもありません。 지금 요셉이 애굽에서 총리를 하고 있는데 요셉이 어쩌다가 이스라엘에서 애굽까지 와서 살게 되는 거예요. 今エジプトがヨセフがエジプトで総理をしているんですけども、じゃあなぜエジプトに来た経緯について皆さんと分かち合いたいと思います。 여러분 놀라지 마십시오. 어떻게 오게 됐냐면 팔려서 오게 됐습니다. 最初ヨセフは、売られてきたわけです。 요즘 말로 말하면 인신매매 まあ、 당한 今で言いますと人身売買の結果彼はエジプト 그것도 にやってきたわけ 누구한테요? です。それも誰に売られたんでしょうか。 황자자 누구한테 팔렸어요? 고모한테 팔렸어요? おばさんに売られてきたんでしょうか。
すぐ 형들한테 팔린 自 거예요. 分の本当に肉の兄であるお兄さんたちに売られてきたわけです。 이 자리에도 이제 우리가 어쩌다 여기 와서 살게 되는데 私たちもいろんな理由でこの日本にいると思うんですけども、 자 오빠한테 팔려서 온 분이랑 お兄さんに売られてこの日本に来たという方いらっしゃいますか？ 다 우리는 제 발로 걸어왔어요. 私たち全員は自分の意思を持って日本に来たと思います。 그런데 요셉은 형들한테 팔려가지고 けども 있거든요. ヨセフはお兄さんたちに売られてしまった結果、今エジプトに来たわけです。 그런데 그 형들이 요셉을 노예로 팔아야 되는 그 이유를 돌아보면 이건 어떻게 보면 아무것도 아니었습니다. けれども、ヨセフのお兄さんたちがヨセフを奴隷として売ってしまった理由というのはとても愚かな理由でした。 어떻게 보면 진짜 그 사소한 이유 때문에 요셉을 형들이 팔아 넘긴 些 거예요. 細な出来事で彼らお兄さんたちはヨセフを売ってしまったわけです。 자, 창세기 37장 3절입니다. 創世記37章の御言葉です。37章3節の御言葉です。 창세기 37장 3절. 創世記37章の3節の御言葉です。 우리 같이 읽겠습니다. 시작. 요셉은 노년에 얻은 아들이므로 이스라엘이 여러 아들들보다 그를 더 사랑함으로 그를 위하여 채색옷을 지었으니. イスラエルはヨセフが年寄り子であったので、どの息子よりも可愛がり、彼には裾の長い晴れ着を作ってやった。 4절도 같이 4 읽겠습니다. 節もご覧ください。 시작. 一緒に 그의 형들이 아버지가 형들보다 그를 더 사랑함을 보고 그를 미워하여 그에게 편안하게 말할 수 없었더라. 아니다, 저 씨가 너の兄弟よりもヨセフのことを可愛がるのを見てヨセフを憎み穏やかに話すこともできなかった. 아버지가 요셉을 사랑하면 할수록 형님들은 요셉을 미워한다. 父がヨセフを愛すれば愛するほど、お兄さんたちからヨセフは、嫌われていたわけです。 아버지의 사랑이 요셉에게만 가니까 형들이 그 요셉을 お 미워한다. 兄さんの愛情がヨセフに、お父さんの愛情がヨセフにしかいかないので、それを見た兄たちは怒ってしまったわけです。 이걸 뭐라 하면 まあ 질투라고. これを嫉妬と言いますけども、 뭔투? 嫉妬と言います。 결국 이제 그것 때문에 형들이 요셉을 팔아넘긴. まあそういういろんな嫉妬、妬みがあったゆえに、彼らは、ヨセフを奴隷として売ってしまったわけです。 사실 이제 아버지 야곱이 좀 지혜롭게 사랑했으면 좋았겠죠. まあ父ヤコブが、最初からもうちょっと知恵のある人物でみんな平等に愛せればよかったんですけど 근데 も、 너무 표신하게 요셉을 け 사랑하는 ど 거예요. 本当にもう目立つぐらいにヨセフだけに愛情を注いでしまったわけ 아예 です。 옷 입는 것부터 달라요. もう服装からみんなと違うわけです。 그러니까 이제 그것 때문에 화근이 된 거예요. お兄さんたちは普通の服を着ているにもかかわらずヨセフだけ晴れ着を着たりしているのでお兄さんたちは怒ってしまいました。 여러분 우리가 살다 보면요, 우리도 누구에게 시기하고 질투하는 때가 있을까요? 私たちも人生を生きていく中で嫉妬してしまう時あると思います。 한번 옆 사람한테 물어봐요. 당신은 시기하고 질투하고 あ 싶은 な 때 たは嫉妬 없어요? とか妬みを感じる時ありますかと聞いてみてください。 없다고 하시는 분은 지금 뭐라고 하냐면 지금 거짓말하고 ないという方はそれは嘘をついているわけです。 여러분 근데요, 이제 설교 준비하면서 이 시기와 질투의 원인이 뭐냐? 説教を準備しながらじゃあ妬みとか憎しみという原因はどこにあるんだろうと。 적어도 제가 발견한 이유 중에 하나가 少なくとも 뭐냐면 私が発見した理由の中でこういう 자기 のがあります。 자신에게 자신이 없을 때 질투합니다. 自分に自信がない時に他の人に嫉妬してしまいます。 이 질투의 다른 말은 뭐냐면 자신의 컴플렉스예요. 嫉妬という言葉は置き換えれば自分のコンプレックスなわけです。 가진 것 없어도요, 자신이 있으면 부러운 게 없어요. 何も持っていなくても自信さえあれば他の人を羨ましがらないと思います。 여러분으로 충분한 줄 皆さん 믿습니다. はそのありのままで十分です。 우리 인생 누구 부러워하다가 끝나면 얼마나 아까워. 誰かに対して羨ましいという思いを持ちながら死んでいくというのはとても悲しいことだと思います。 지금 여러분의 그 모습이면 충분할 줄 今の皆 믿습니다. さんの姿で十分です。 그리고 이제 또 하나 질투의 원인이 뭐냐면 そしてもう一つの原因があります。 이것도 이제 첫 번째하고 비슷할 수 これ 있지만 は1個目と似ているかもしれませんけれども、 자기 자신이 지금 가지고 있는 것이 얼마나 소중한지를 모를 때
부러워하고 今 질투하는 自分が持っているものがいかに重要なものであり価値のあるものなのかを理解していないと他の人を羨ましがったりしてしまうわけです。 자기가 지금 가지고 있고 누리고 있는 것이 소중한지를 모르면요 남의 것이 커 보이는 것이죠. 今自分が置かれている環境や持っているものに感謝できない人は他の人のことばかり羨ましいと思ってしまいます。 여러분 저는 만난 적은 없어요. 그 죄송합니다. 너무 고유명사가 많이 나와요. 삼성그룹의 지금 이건희 회장은 1년 반 이상 지금 병원에 입원했거든요. 私が会ったことはない方なんですけども、サムソンの会長であるイーゴニ会長という方がいらっしゃいます。 대한민국 최고의 의료 기술진이 그를 딱 지키고 있습니다. 今彼は1年以上も入院生活をしていま 아니요 す。 더 오래될 거예요. もっと長いと思います。 근데 그 사람이 우리를 보면 얼마나 부럽겠습니까? けども彼は、財産とかありますけども、彼らは私たちを見て羨ましがると思います。 그 사람은 지금 그 회장님은 몇 년 동안 병실에만 갇혀 있거든요. なぜならば彼はもうずっと病室に閉じこもっているからです。 병실에서 맛있는 고기를 뜯어 먹을 수 있겠습니까? 病室の中で美味しいお肉もあまり食べれないと思います。 그런 재산 없어도 가고 싶은데 마음대로 가고요. 財産がなくても行きたいところに自由 이 に行けます。 한파에도 무릅쓰고 이 여자를 예배할 수 있다는 この 걸 寒い中でも教会に来て礼拝ができるということだけでも感謝だと思います。 여러분 이건희 회장님 부러워가지고 병실에 イー 입원하시랍니까? ゴニ会長を羨ましいと思って皆さんも病院入院しますか？ 저와 여러분은 예수님이 계시잖아요. 私と皆さんの中にはイエス様がいらっしゃいます。 내 것이요 내가 가지고 있는 것이 얼마나 큰지를 모르면 맨날 다른 사람 부러워해요. 私たちが持っているものがいかに価値のあるものなのかを知っていないと他の人のことばかりに目がついてしまいます。 그래서 우리가 살아가면서 시기하는 마음, 질투하는 마음이 있을 수 있지만 그래도 이거 조심해야 돼요. 生きていく中で嫉妬、妬みを感じる時があるとは思いますけれども、この感情に注意していただきたいと思います。 지금 여러분 옆에 앉은 사람 절대 질투하면 안 돼요. 隣に座っている人に嫉妬や妬みを抱かないでほしいと思 그 います。 사람보다 부족한 게 도대체 뭐냐 이 말이에요. 隣の人よりも足らない部分はどこにあるでしょうか。 옆 사람보다 부족한 것이 뭐가 있어요? 隣の人よりももっと足りない部分とかありますか？ 옆 사람한테 나 당신 절대 질투 안 할 私はあ 거야. なたに嫉妬を感じませんと言ってみてください。嫉妬しません。 이 시기하고 질투하는 문제가 이게 극복이 되지 않다 보니까 この嫉妬や妬みをちゃんとコントロールできないと、 그것이 이제 어떻게 변해가는가를 볼 수 それ 있어요. がどういうような結果をもたらすかについてみたいと思います。 하루는 형들이 그 멀리 이제 들에 나가서 양을 치고 있었습니다. ある日お兄さんたちが遠いところまで行って、羊の世話をしていました。 아버지가 요셉을 불렀습니다. で、お父さんがヨセフを呼びました。 아야 요셉아, ヨセフ君、 저 형들이 지금 양을 치고 お兄 있는데 さんたちが遠いところで今羊を世話してるんだけども、 진짜 얌전하게 착실하게 양을 잘 치고 있는지 좀 보고 本 와라. 当にちゃんと仕事をしているのかあなたがちょっと見てきなさいよと言いました。 양들 마음대로 그냥 어디 보내놓고 지금도 자빠져 놀고 있지 않는가. お羊たちを放っておいて自分たちは遊んでるんじゃないか心配だから見てきなさいと言い 그래서 まし 이제 요셉을 보고라고 심부름을 た。そ 보냈어요. してヨセフに、ちゃんとやってるか見てきなさいと送りました。 그래가지고 이제 우여곡절 끝에 형들이 이제 양을 치고 있는 곳까지 이제 そしてヨ 도착했어요. セフがやっとお兄さんたちがいるところに到着しました。 근데 저 멀리서 그 철없는 요셉이 아버지가 입혀준 채색옷 그대로 입고 온 け 거예요. ども、幼いヨセフはお父さんが作ってくれた綺麗な晴れ着を遠いところ、着てきたわけです。 요셉은 내가 보면 굉장히 성경에서 나오는 완벽한 사람이에요. ヨセフは完璧な人だとは思います。 근데 한 가지 결점이 있는 しかし 게 一つ 뭐냐면 欠点があるんですけども、それは何かと言いますと KY예요. KY. KY です。 분위기 파악을 못해요. 空気が読めないわけです。 저 사람들이 진짜 나를 좋아하고 있는지 어쩐지 모르는 お 거예요. 兄さんが自分のことを好きなのか嫌っているのかもちゃんと分かっていないの。 평소에 형들이 자기를 싫어하면 조금 자기가 좀 이게 좀 물러서야 되거든요. 普段お兄さんから嫌われているということを実感しているならばちょっと空気を読まないといけないんですけども、 근데 그냥 그 형들한테 갔다 오니까 아버지가 입힌 채색옷 입고 그대로 가는 で 거예요. も嫌われているにもかかわらず KY なので彼はお父さんから作ってもらった 그럴 晴 때 れ着を着ていくわけです。 그런 곳에 가는 데는 좀 깨깨깨 해가지고 가야 돼요. そういうところに行くときにはちょっとみすぼらしい格好で行くべきでありました。 멀리서 오는 게 딱 보이는 거예요. 遠いところからもう晴れ着なので目立ってしまうわけです。 새끼를 죽여버려야 되겠다. もうあいつ殺してやろうとお兄さんたちは企んでしまい 제 ました。 이야기가 아니고 형들의 이야기예요. お兄さんたちはそう思ったわけです。 그럼 저 어르신을 사망을 시켜야 될까? 그러지 않네요. 37장 20절입니다. 37章の20節の御言葉です。
37장 20절. 37章の20節の御言葉です。 19절입니다. 서로 이르되 꿈꾸는 자가 오는도다. 20절 다 같이 읽겠습니다. 시작. 자, 그를 죽여 한 구덩이에 던지고 우리가 말하기를 악한 짐승이 그를 잡아먹었다 하자. 그의 꿈이 어떻게 되는지를 우리가 볼 것이니라 하는지라. 미나리 장読んでいただけますか? さあ今だアリを殺して穴の一つに投げ込もう。あとは野獣に食われたと言えばよい。アリの夢がどうなるか見てみよう。見てやろう。 그리고 24절입니다. 소시대 니존세스 시작. 그를 잡아 구덩이에 던지니 그 구덩이는 빈 것이라 그 속에 물이 없었더라. 모시대読んでください. 彼を捕らえて穴に投げ込んだ。その穴は空で水がなかった。 요셉이 오니까 형들이 잡아 죽여야 되겠다. ヨセフが来ているところを見かけたお兄さんたちはもうあいつを殺してやろうと思ったわけです。 오자마자 잡았습니다. で、来た瞬間彼を捕らえました。 그리고 그 구덩이라고 하는데 아마 이게 이제 사막에서 양들을 칠 때 양들이 물 먹고 막 그런 물을 기르는 그냥 깊은 우물이 아닐까라는 생각이. この穴というのは、羊たちに飲ませる水の入っている井戸だったと思います。 예, 거기에다가 요셉을 붙들어 가지고 다 땡겨. そこにヨセフをもう投げ込んでしまいました。 시기하고 질투하는 마음이 미움으로 커지면서 嫉妬や妬みが憎しみに変わり、 그 미움은 나중에 살의로 바뀌는 거예요. その憎しみというのはいつかは殺意に変わってしまったわけです。 여러분 그 형들이 자기를 묶어갑니다. お兄さんたちが自分を、結んでしま 그리고 う。 그 구덩이에 집어넣으려고 할 때 요셉이 어떻게 기도했을까요? 조용히. そして穴に落とされようとした時にヨセフは静かにお祈りしたんでしょうか。 여러분이 한번 요셉을 皆さん 대하세요. がヨセフだったらどうしますか。そのような 아이고 형님 어째 나를 잡아 죽이려고 그러고 お兄さんたちなんで私を殺そうと 내가 잘못한 것이 무엇입니까? 私は何も悪いことしてませんよ。 살려주세요. 助けてくださいと言うはずです。 안 그랬겠어요? 皆さんだったらそうではないでしょうか。 죽이고 말라면 말 殺 죽였어요. そうとして殺したいなら殺せばいいじゃんみたいな感じではないと思います。聖書を読むときイメージをしながら読んでいただきたいと思います。 형님들 나만 좀 お兄 살려주세요. さんお兄さん助けてくださいと泣き叫んだはずです。 하는 그 요셉의 부르짖음은 공허한 메아리로 끝납니다. けどもその叫び声はお兄さんたちには届きませんでした。 그런데 마침 그 구덩이 안에 뭐가 없었어요? けどそのラッキーなことにその穴の中には水がなかったわけです。 아직 요셉의 인생이 끝이 아니었어요. ヨセフの人生はここでは終わりません。 혹시 한번 물어볼게요. 여러분 지금 요셉처럼 물 구덩이에 던져져 있는 상태에 계신 분 계십니까? 皆さんは今井戸の穴の中に陥っているような状況でしょうか。 내 인생에게 여기에 던져지는 순간이 지금 여러분의 지금이 아닌가? 今のようなヨセフの状況が皆さんの今の人生の状況と一致している方がいるのではないでしょうか。 그런데요, 하나님이 거기가 인생 요셉의 인생의 마지막이 아닙니다. でも神様は彼をそこでは終わらせません。 물이 水がなかったわけです。 그래서 형들이 이제 다시 끄집어낸 거예요. そしてお兄さんたちがもう一回引き上げました。 마침 그 요즘으로 하면 낙타에 짐을 싣고 다니는 무역상들이 지나가는 거예요. でちょうど当時、ラクダに、いろんなものを乗せて貿易をしていた人たちが通ろうとしていました。 이걸 대상이라고 그러고 다이쇼도 있어요. 그 장사꾼들한테 요셉을 팔아는 거예요. そうやって人身売買とかいろんな貿易をしている人に対してヨセフを売り払ってしまいました。 그래서 요셉이 지금 이스라엘에서 애굽에 와서 살게 そ 됐어요. してヨセフが今このようにしてエジプトにやってきました。 그의 출발은 애굽에서의 출발은 노예였습니다. 彼の始まりというのは人身売買から始まったので奴隷の身分でした。 긴 이야기 짧게 합니다. 13년이 지났어요. そして13年が過ぎました。 그리고 요셉은 노예에서 ヨセフは奴隷から 애굽의 총리가 エジプトの総理に変わりました。 그리고 놀리지 않고 皆さんあまり驚いてない様子です。 아니 노예가 총리가 됐다니까. 奴隷が総理になったわけです。 아니 이 니시아라의 그 아다치의 구장이 된 게 아니고 足立区の区長になったわけではなくて 그 애굽 제국의 총리가 된 거예요. 大きなエジプトの帝国の総理になったわけ 우리 です。 오타집사님 박수하고 싶어가지고 뭐 박수하고 싶어요. 本当に拍手したい思いだと思います。 설교 시간에 요셉한테 박수한 교회는 우리밖에 없어요. 説教の時間にヨセフに拍手を送る教会も私たちの教会ぐらいしかないと思います。 참 기가 막혀. 本当に面白い教会だなと思いますけども、 노예에서 총리까지 그 과정 어떻게 이 시간에 다 할 수 奴 있겠어요? 隷から総理になるまでたくさんのことがあったと思います。 그 이유는 하나밖에 없어요.
その理由は一つしかありません。여호와께서 요셉과 함께 하십니다. 主がヨセフと共におられたからです。 따라하십니다. 여호와께서 主が 요셉과 ヨセフと 함께 共 하십니다. におられた。 이게 답입니다. これが答えです。 이 답 외에 어떤 답이 この 있겠습니까? 答え以外に他の答えはないと思います。 비록 형들의 미움을 받아서 お 팔려갔지만은 兄さんたちから憎まれて売られてしまいました。 여호와께서 요셉과 함께 하심으로 主がヨセフと共におられたので 될 줄 믿습니다. うまくいったはずです。 오늘 이 말씀 붙잡으시길 바랍니다. 今日この御言葉をちゃんとしっかり携えていただきたいと思い 2017년은요 ます。 하나님과 함께하는 한 해가 되시길 2017 바랍니다. 年は神と共に歩む人生 지금 を 우리는 요셉보다 훨씬 좋은 상황에서 출발하고 今 있어요. 私たちはヨセフよりももっとマシな状況から出発しています。 요셉은 노예였지만 하나님이 함께하는 노예였어요. ヨセフは奴隷ではありましたけれども神が共におられる奴隷でした。 2017년 하나님 우리 더네리 교회와 함께하여 주시옵소서. 2017年神様と私たちの教会と共にしてください。 아멘. 여러분 함께 하시면 됩니다. 皆さん神と共に歩んでいただきたいと思いま 세 す。 가지 예배를 통해서 함께 하시길 바랍니다. その共にするという行為はまず1番目には礼拝から共にしていただきたい 말씀을 と思い 통해서 ま 함께 す。 하시길 そして 바랍니다. 御言葉と共に、 기도를 통해서 함께 そし 하시길 て 바랍니다. 祈りを通して共に歩んでほしいと思い 따릅니다. ます。 말씀과 御言葉と 예배와 礼拝と 기도 祈り、 이 세 가지를 통해서 하나님 함께하는 この3つを通して神が共におられます。 마침 중동 지역에 엄청난 기근이 시작이 되었습니다. そして、中東地域に飢饉が訪れてしまいました。 애굽뿐만이 아니라 그 중동 지역 전체를 덮었던 그런 기근이에요. エジプトの国だけではなくてその周りの地域の中東の地域全体に、大きな飢饉が始まったわけです。 아마 굶어 죽는 사람들이 속출했을 거예요. 飢え死んでしまった方も多くいたと思います。 그런데 이 애굽에는요 요셉의 지혜로 말미암아 곡식이 しかしエジプトではヨセフの知恵によって多くの穀物がありました。 이 기근이 오기 전에 흉년이 오기 전에 7년 동안 엄청난 풍년이 왔습니다. 飢饉が来る7年、までの7年間エジプトでは、豊作の年が続いたわけです。 그래서 요셉이 생각하기에 그 풍년 때 엄청난 창고를 지어가지고 그 곡식들을 다 쟁여놓은 そし 거예요. てヨセフはその豊作の年に大きな倉庫を完備して、そこに7年間の間、多くの穀物を備蓄してきたわけです。 근데 주변 나라들은 풍년이 왔을 때 그 비축한다는 생각이 없었어요. 언제까지나 풍년이 올 줄 알고 있어요. 周りの国々は豊作の年がずっと続くと勘違いして備蓄することができなかったわけです。 그래서 진짜 기근이 왔을 때 다른 데는 다 식량이 떨어졌는데 애굽에는요 곡식이 な 넘치는 ので 거예요. 本当に飢饉が訪れた時に他の国々には何も穀物も残らなかったんですけれどもエジプトだけが多くの穀物を持っていたわけです。 이 기근을 통해서 역사가 움직입니다. この飢饉を通して歴史が動きました。 자, 애굽에는 곡식이 エジプト 넘치지만 には穀物が溢れています。 자기를 팔아넘겼던 형들이 살고 있는 이스라엘 땅에는 기근이 왔어요. けれどもヨセフを売り払ったお兄さんたちが住んでいた地域にも飢饉が訪れました。 그래서 굶어 죽지 않으려고 그 형들이 그 빈 보따리를 메고 애굽을 こ 찾아갔어요. のままだと飢え死になってしまうと思ったお兄さんたちは、エジプトにやってきました。 리크샤크를 세웠대 에집트에 무달리마시다. 애굽으로 식량을 구하러 내려갔는데 エジプトに食料を求めてやってきたんですけ 그 れども 식량을 팔고 있는 그 사람이 누굽니까? その食料を売っている人物は誰でしょう。 누구예요? そ 어떤 の食 요셉? 料の管理をしているのは 자기들이 팔아넘겼던 その兄たち自身が売り払ってしまったヨセフがそこを管理しているわけです。 지금 이제 형들과 요셉이 만나는 장면이 45장이거든요. お兄さんたちとヨセフが出会う場面が45章になり 자, ま 몇 す。 년 만에 何 만났을까요? 年ぶりに会ったんでしょうか。 거짓말입니다. 何年ぶりに再会したんでしょうか。 17살 때 애굽으로 17 팔려나왔고요. 歳の時にヨセフはエジプトに売られました。 13년
후에 애굽의 13 총리가 年後に 됩니다. エジプトの総理になりました。 그리고 나서 7년 동안의 풍년이 そして 있었죠. 7年の間豊作の年が続 그 きま 다음에 した。 2년의 흉년이 そ 있었죠. して2年間の飢饉がありました 그 。 2년을 버티지 못해서 책정을 구하러 そ 왔습니다. してその2年耐えることができず、お兄さんたちは遠いところからエジプトにはるばるやってきました。 13년에 7년에 2년, 22년 3년 만이죠. 13年プラス7年プラス2年なので22年の、22年ぶりに再会したわ 여러분 けです。 22년 만에 형님과 동생이 만나는 이 장소가 얼마나 반가웠겠습니까? 22年ぶりに出会うので、とても喜ばしい再会だと思うはずです。 그런데 형들이 요셉을 본 순간 반가웠겠습니까? けどお兄 무서웠겠습니까? さんたちがヨセフを見た瞬間どう思ったでしょうか。嬉しかったでしょうか、それとも恐ろしかったでしょうか。 아니 22년 만에 형들은 동생은 형님을 만나는데 형들이 동생을 볼 때 반가웠겠습니까? 22 무서웠겠습니까? 年ぶりにあんなことをしたお兄さんたちはヨセフを見た瞬間どう思ったでしょうか。 어때요 지금? 皆さんだったらどうでしょう。 무서웠어요. 怖いと思うはずです。 야마나카さん わかりますか? 낮에 구워갔다는 거 わかりますよね? 23년 전에 자기들이 팔아는 동생이 눈앞에 서 있는 거예요. 22年前に自分たちが奴隷として売り払った弟がそこにいるからです。 또 하나 무서워요 이건. もう一つ、 그 요셉은 어떤 사람입니까? そのヨセフは今どういう立場にいるんでしょうか。 자기들을 향해서 복수의 칼을 휘두를 수 있는 권력 있는 사람입니다. 自分たちを殺してもおかしくないような権力を持っているわけであります。 형들을 향해서 자신들이 어떻게 했는지 죄송합니다. 동생 야곱 요셉을 향해서 그들이 어떻게 했는지 형들이 아는 것이죠. 自分の妹で弟であったヨセフに対して自分たちがどんな仕業をしたのかが自分たち自ら分かるわけです。そしてもう一つ、そのヨセフに対しては今復讐の刀を振りかざすことができる権力があるということがとても恐ろしいものだったからです。 두려움에 떨고 있는 형들을 향해서 요셉이 이렇게 이야기합니다. そして恐れて震えている彼らに対してヨセフはこう言いました。 45장 4절입니다. 45章の4節です。45章の4節。 45장 5절 말씀입니다. 다 같이 읽겠습니다. 시작. 당신들이 나를 이곳에 팔았다고 해서 근심하지 마소서. 한탄하지 마소서. 하나님이 생명을 구원하시려고 나를 당신들보다 먼저 しかし今は私をここへ売ったことを悔やんだり責め合ったりする必要はありません。命を救うために神が私をあなたたちより先にお使わしになったのです。 45장 7절 말씀도 같이 읽어요. 45章の7節の御言葉 같이 で 읽겠습니다. す。 시작. 하나님이 큰 구원으로 당신들의 생명을 보존하시고 당신들의 후손을 세상에 두시려고 나를 당신들보다 먼저 자, 45章の7節緑川兄弟読んでいただけますか? 神が私をあなたたちよりも先にお使わしになったのはこの国にあなたたちの残りのものを与えあなたたちを生きながらせて大いなる救いに至らせるためです。 아멘. 45장 8절 말씀도 같이 8 읽겠습니다. 節もご一緒にお読みしたいと思います。 시작. 그런즉 나를 이리로 보낸 이는 당신들이 아니오 하나님이시라. 하나님이 나를 바로에게 아버지로 삼으시고 그 온 집의 주로 삼으시며 애굽 온 땅의 통치자로 삼으셨느니라. 아멘. 私をここへ使わしたのはあなたたちではなく神です。神が私をファラオの顧問、宮廷全体の主、エジプト全国を治める者としてくださったのです。 여러분, 형들은 분명히 정확하게 은 20냥을 받고 팔아 넘겼어요. お兄さんたちは銀20枚を持って、ヨセフと、引き換えに売りました。 근데 요셉은 형들한테 당신들이 나를 은 20냥 받고 팔아 넘겼죠라는 팔아 넘겼다는 단어를 사용이 안 해요? けどもヨセフはあなたたちは私を売り払いましたよねみたいな売り払ったという言葉は一言も言わないわけです。 45장 5절, 7절, 8절에 공통적으로 나오는 이야기 아니에요? 먼저 보내셨다. 45章の5節、6節、7節を見ますと使わされたという言葉が何回も出てきます。 요셉은 어떤 사람이었는가? ヨセフはどういう人だったんでしょうか。 첫 번째 요셉은 まずは 복수의 칼을 휘두르지 復 않았습니다. 讐の刀をかざすことはありませんでした。 다시 말하면 형들을 어떻게 했어요? 어떻게 했어요? 용서했다. お兄さんたちを許した人物です。
힘이 없어서가 아닙니다. 力がなかったから許してしまったわけではありません。 오늘날 그 복수의 칼이 난무합니다. 今日は復讐の刀を振りかざす人がたくさんいます。 개인을 봐도 그렇고 세상을 봐도 그렇고 個人でもそうですし、この世の中もそうです。 나라를 봐도 그렇습니다. 国の間でもそうだと思います。 저 사람이 나에게 한 만큼 그 배로 갚아줘야 됩니다. やられた以上に倍返ししたいというのが人間の思いです。 요셉 형들이 요셉에게 한 것에 대해서 2배, 3배로 갚은다면 요셉 형들의 목숨은 ヨセフがお兄さんたちにやられたことの倍返し以上をするんだとするならば、もうお兄さんたちは死んでしまいます。 요즘에는 조금만 뭐 하면 더 이렇게 합니다. 最近はちょっと何かをやらかしてしまいますと、多くの非難を浴びてしまいます。 아마 이 사실을 알고 있는 분이 많이 안 계실 거예요. このことを知っている方あまりいないと思いますけども、 지난 1월 9일 월요일 날 중국 전투기가 10대가 한국으로 날라왔어요. この前、月曜日の話なんですけども、中国の戦闘機が10台韓国に入ってきたわけです。 그러면 한국에서 똑같이 또 そ 출격합니다. うしますとまた韓国が追撃するわけです。 일본에서도 출격합니다. そして日本からも追撃します。 공중에서 서로 쐈으면 난리 났죠. 그치대 뭐 센톤이 났다 나라가 다 있나 보다. 이게 뭐냐면 조금만 뭐 하면 쫙더 이렇게 ちょっと何かをやってしまいますと、もっと多くの攻撃を与えるのが世の中なわけです。 다른 사람이 나를 조금 더 나쁘게 이야기할 수 있어요. そして、私たちのことを誰かが悪口を言ってしまうこともあると思います。 거기에 대해서 우리가 어떻게 반응해야 되는가? そういうことに対して私たちはどういう反応をすればいいでしょうか。 굉장히 중요한 이야기. 本当に大事な話です。 여러분 오징어를 기억하십시오. 오징어. 皆さんイカをイメージしてほしいと思いま 이까지 す。 스루메노가 이와. 우리가 오징어를 이렇게 씹어 먹습니다. 私たちがスルメをかじります。 오징어가 그 씹히면서 오징어가 어떤 마음으로 씹히냐면 スルメを私たちがスルメを食べながらスルメはどう思うかと言いますと、 나를 씹어서 너의 입이 즐거울 수 있으며 마음껏 씹어라. 私を食べてあなたが楽しんでくれたり味わってくれるんだったらもう自由に噛みまくりなさいと思います。 이제 오징어한테 물어보진 않았어요. 私が実際そのスルメに対して聞いたことではありません。 이게 씹는다고 하는 이야기를 이게 남들이 험담을 한다, 소문을 낸다 그렇게 이야기할 수도 있어요. 가지를 띄고 또 와르구치오 유트 의미で 使うこともあるんです。 여러분 오징어한테 우리는 배워야 됩니다. 私たちはスルメに対しスルメから学ばないといけません。 완벽한 사람이 없어요. 完璧な人間はどこにもいません。 나도 누구를 칠 때가 있고 私は誰かの悪口を言うこともありますし、誰かが私の悪口を言うこともあります。 나를 씹어서 너의 입이 즐거우면 많이 씹어라. あなたが私の悪口を言って楽しいんだったらもうそのまま楽しみなさいと。 자, 웃지 마세요. 笑わないでください。 성경적인 언어로 어떻게 바꿔주면 聖書的な用語を用いてこれを言い換えるとするならば、 마태복음 5장 11절입니다. 마태복음 マタイにある福音書5章の11節です。 5장 11절. マタイにある福音書5章11節の御言葉です。 이게 오징어를 갖다가 성경적인 용어로 바꿔주는 거예요. 5장 11절. マタイにある福音書5章11節の御言葉です。5章11節の御言葉です。 마태복음 5장 11절입니다. 5절은 11節. 같이 읽겠습니다. 시작. 나로 말미암아 너희를 욕하고 박해하고 거짓으로 너희를 거슬려 모든 악한 말을 할 때는 너희 뭐가 있어요? 私のために罵られ迫害され身に覚えのないことであらゆる悪口を浴びせられるとき、あなた方は幸いである。 모든 악한 말을 할 때는 같이 악한 말을 해라? 悪口を言われたときに一緒に悪口を言いなさいとは書いてありません。 오히려 복이 있다고 그럽니다. かえってあなた方は幸いであると書いてあります。 그러면서 12절입니다. 다 같이 읽겠습니다. 시작. 기뻐하고 즐거워하라. 하늘에서 너희의 상이 큽니다. 너희 전에 있던 선지자들도 이같이 박해하였느니라. 여러 겁이나서 온 여러 겁이나 사이 때니여 오기나 묵으이가.
あなた方よりも前の預言者たちも同じように迫害されたのである。喜びなさい。大いに喜びなさい。アメン。 같이 반응하고 대응할 필요가 悪口言われたからといって戦ったりする必要は 진짜 ない 이 말씀 하나님 말씀으로 받습니까? 本当にこれを神の御言葉として受け入れますか 우리 도내리 교회가 이렇게만 되면요 진짜 멋있는 교회로 もう私たち教会がこの御言葉通りに歩むならもっと素晴らしい教会になると思います 이게 교회도 그렇고 회사도 그렇고 모든 조직이 잘 되는 조직 그 다음에 어려움을 경험하는 조직은 다 이 문제더라고요. まあ、教会だけではなくて、あらゆる組織においてもこういう問題があるからうまくいくかうまくいかないかが変わってしまいます 나를 씹고 내 입이 즐거울 수 있는 씹어라. あなたが悪口言ってそれが楽しいんだったらもう言えばいいじゃないかというように 하나님이 다 보고 계신다. 神様がもう全て見ておられます 아멘. 이것만 잘하면 これさえちゃんとすればいいと思います 저도 주댕이 私もこれから気をつけていきたいと思います 아멘. 그렇게 해야 돼. 호치키스로 꼭 ホチキスでちょっと固定しておけばいいでしょうか 이것만 잘해주시면 됩니다. まあこれさえちゃんと皆さんがしっかり守ってくださればもっといいと思います 그러니까 요셉이 형들이 자기에게 했던 것에 대해서 똑같이 반응하지 お兄さんが自分にやってしまったことに対して同じような復讐はしなかったわけです 이건 성경의 이야기, 우리의 삶 이야기 아닙니다. これは聖書だけのストーリーではなく私たちを学ばないといけない話でありそして実践したい 두 번째 요셉은 어떤 사람이었습니까? 2番目ヨセフはどういう人だったんでしょうか、 원망하지 않았습니다. 妬めませんでした 이건 뭐면 무슨 말이냐면 오히려 형들을 위로하고 있는 거예요. かえってお兄さんたちを慰めています 형들은 자기들이 요셉을 분명히 돈 받고 팔아 넘겼다고 お 생각하는데 兄さんたちとしてはもう私たちはヨセフをお金と引き換えに売ってしまった 형님들 걱정하지 마세요. 당신들이 판 것이 아니고 하나님 나는 먼저 보냈습니다. ヨセフはお兄さんたち、そう思わないでください私は売られたんじゃなくて神によって送られたわけです 이 말을 듣고 요셉의 형들이 얼마나 마음이 가벼워졌는지 これを 몰라요. 言われたお兄さんたちは心が軽くなったはずです 우리들을 붙잡아가지고 죽이지는 않겠구나. まあこの言葉を聞いたお兄さんたちは殺されはしないんじゃないかと安心したはずです、 위로해 주는 거잖아요. 慰められています 여러분 행복한 삶을 위해서는 관계가 좋아야 되는데 幸せになるためには良い関係を築いていかないといけない 어떤 ですけども 방법이 どう 좋냐면 いう 서로 方法がいい 위로해 かと言い 주는 ますと 거예요. お互いを慰め合うことがいいと思います 위로해 주는 요즘 세상에는 위로하기보다는 비방이 난무하는 세상입니다. この世の中というのは慰めよりも誹謗中傷が絶えないわけです 우리 더네리 교회는 믿음의 가족입니다. 私たちの教会は信仰の家族の共同体です 우리 더네리 교회는 믿음의 가족인 줄 믿습니다. トネリキリスト教会というのは信仰の家族の集まりです 그러면 가족이면요 한 사람 한 사람 다 달라요. 家族であるので一人一人個性とかあったり違います 생긴 것도 다릅니다. 外見も違いますし 그 다음에 성격도 다릅니다. 性格も違います 성격을 우리 동네에서는 꼬라지라고 그렇게 이야기합니다. 꼬라지도 다 달라요.性格も全部違うわけです. 급한 사람도 있고 참 사람 늦은 사람도 있어요. ゆったりしている方もいれば그 사람이 가지고 있는 것도 다릅니다. その人が持っているものも違い 그 ます 사람이 배운 것도 다릅니다. そして今まで学んできたことも違います 출신도 다 다릅니다. 出身も違います 나와 다르다 그래서 나쁜 것이 아니다 이 말이에요. 自分と違うからといってそれは悪いことではありません 우리에게 필요한 것은 원망과 비판이 아니고 위로와 격려가 私 필요합니다. たちに必要なのは妬み憎しみ誹謗中傷ではなくお互いを慰め合うことです 뭐가 필요하다고요? 위로가 필요하다고 で 위로가. すと慰めが必要なわけです 중보 기도를 하면서 한 분 한 분 얼굴을 떠올릴 때가 そういう 있습니다. 足の祈りをしながら一人一人の顔を思い浮かべる時があります 하나님 그 형제님 그 자매님 그 집사님 그 가정을 붙잡아 달라고 기도합니다. あの姉妹、あの兄弟、あの父さん、神様が守ってくださいと祈ります 여러분요 기도를 하다 보면 기도를 하는 게 아니고 기도가 저절로 흘러나올 때가 있어요. お祈りをするというよりはもう自然に出てしまうという時があります 일본 땅에서 살기도 힘들어가지고 교회에 왔어요.
日本の地で生きていくのも大変な状況の中でやっとの思いで教会に来ました。 교회 안에서 서로 위로하지 못하고 격려하지 教 못하면 会の中で慰め合うことができなければ、 교회 안에서 서로 위로하고 격려하지 教 못하면 会の中でお互いを慰め合い励まし合うことができなければ、 우리는 술집에 가서 한잔하면서 위로해야 됩니다. 私たちは居酒屋で一杯しながら慰め合わなければなりません。 아니에요. 교회에서는 교회에서밖에 할 수 없는 위로가 있어요. 教会の中では教会の中でしかできない慰めの仕方があ 교회에서 る 위로를 んで 못 す。 받으면 밖에 나가서 한잔하면서 위로를 해줄 教 수밖에 会の 없어요. 中で慰められなければ世の中の居酒屋さんに行ってお酒を一杯するしかありません。 여러분 설교 잘 들으세요. 이 술집에 가가지고 한잔하면서 위로하라는 말이 아니에요. 皆さんだから居酒屋に行って一杯しながら慰め合い 교회 안에서 위로해주자 이 教会 말이에요. の中でとにかく慰め 교회 合いな 안에서 さいと言ってい 격려해주는 ます。 거예요. 우리 옆 사람 보면서 위로하면 훈련을 한번 해보겠습니다. この時間ちょっと慰め合う訓練をしたいと思います。 어떻게 하냐면 どうするかと言いますと、 쳐다보면서 조금 측은한 눈빛으로 見つめながら優 보면서 しい目線を持って 얼마나 살기 팍팍하요 그러면 人生大変ですよねと言ってあげてください。 얼마나 살기 팍팍하요. 人生というのは大変なものです。 이렇게 살아라 저렇게 살아라 그것은 위로가 아닙니다. こう 지십니다. やって生きればいいよ、ああやって生活すればいいというのは慰めではなくただの知識の提供なわけです。 지식의 대교 대학교의 시지なんですね. 시지야命令はなくて 하게마시도 나구사메가 시절한です. 얼마나 힘들요 라고 하는 것은 위로입니다. 위로. 大変ですよねと共感してあげることは慰め 그렇게 です。 살면 안 돼 하는 것은 あなたそうやって生きていくのはダメだよというのは命令であり、そして知識の提供です。 우리에게 필요한 것은 지시와 명령이 아니고 위로가 필요합니다. 私たちに必要なのは指示、命令ではなくて慰めなわけです。 아멘. 서로 위로하는 그런 교회가 되었으면 좋겠습니다. お互いを慰め合う教会になっていきたいと思います。 세 번째요. 요셉은 어떤 사람이었습니까? 3番目、彼はどういう人だったんでしょうか。 45장 8절입니다. 45章の8節です。創世記に戻ります。45章の8 세 節。 번째라고 하는 이야기는 설교가 이제 곧 끝나간다 이 말입니다. 45장 8절. 45章の8節の御言葉です。 자, 시작. 그런즉 나를 이리로 보낸 이는 당신들이 아니요 하나님이시라. 하나님이 나를 바로에게 아버지로 삼으시고 그 온 집의 주로 삼으시며 애굽 온 땅의 통치자로 삼으셨느니라. 미다리 장 문제 다いきますか? 私をここへ使わしたのはあなたたちではなく神です。神が私をファラオの子の宮廷全体の主エジプト全国を治める者としてくださったのです。 아멘. 여기 보시면 우리 성경에 보면 하나님이 나를이라는 단어가 神様が私をという言葉が書いてあります。 하나님이 나를 神が私を。 따라서 합시다. 하나님이 ついていきましょう。神が私を。 어떻게 했다고요? 바로에게 아버지로 세우시고 神が私を。 애굽 온 땅의 통치자로 세우셨어요. そして宮廷全体の主としてくださったと書いてあります。 굉장히 중요한 단어예요. とても大事な単語です。 내가 잘나고 똑똑해서 自分が頭が良く 내가 노력해서 それあるいは努力した 애굽의 から 통치가 된 것이 エジ 아니고 プトの総理になったのではなく 하나님이 나를. 神が私を。 나는 이 단어를 발견하면서 눈이 그냥 팍 私はこ 깨어들어요. の単語を見た瞬間瞳孔が開き 어머 ました。 성경 안에 이런 단어도 있었네. 聖書の中にこういう単語もあったんだなと驚きました。 여러분 별로 놀래다. 皆さんあんまり驚いてない様子ですけども、 우리의 평생의 삶이 뭐냐면 하나님이 나를. 私たちの一生というのは神が 하나님이 나 같은 놈을 神がこのような私でさえも 붙잡아 주시. 守ってくださるわけです。 자, 어떻게 하면 인간관계를 편하게 할 수 どう 있습니까? すれば人間関係を良好に保つことができるでしょうか。 내 잘난 거 자랑하면 절대 안 돼. 自分の自慢話をするのはいけません。 다른 사람 잘난 것 잘된 것 들으면서 기뻐하는 사람 그렇게 많지 他 않아요. の人の自慢話を聞きながら、ああいいことだなと思う人はあまりいません。 여러분들은 진짜 축하해주지만 나는 배 아파. 皆さんだったら祝ってあげるかもしれませんけども、私は内心羨ましがったり妬みや嫉妬を覚えるわけです。 자기 잘난 것보다는 자기 실패했던 이야기 많이 합니다. 自慢話よりは自分がうまくいかなかった話の方がいいと思います。
이것을 뭐라 하냐면 자신의 연약함을 자랑한다 이 말입니다. これは自分の弱さを誇るということです。 사도 바울이 고백해요 그것이. 使徒パウロの 내가 자랑할 것이 있다. 그것은 뭐냐면 내가 하나님 앞에 지었던 연약한 것을 자랑하겠다 이 말이에요. 私は神の前で弱いことが誇りであると言いました。 그리고 자랑하려면요 하나님의 은혜만 そして 자랑하겠다. 神の恵みだけを私は誇ると言いまし 하나님이 た。 나 같은 놈을 하나님이 나 나를. 私のようなものをこんな私でさえも守ってくださったわけです。 ね、 세상은 여러분의 무용담을 듣고 싶지 않아요. この世っていうのは皆さんの成功話に耳を傾けようことはない。 하나님 은혜만을 자랑했습니다. 神の恵みだけを誇っていきたいと思います。 자기 잘난 맛에 사는 것이 아니고 하나님의 은혜로 살아간다는 것을 간증하면 됩니다. 自分に酔いながら生きていくのではなく、神の恵みに感謝しながら歩んでいってほしいと思います。 ね、 아멘. 자기 자랑을 하면 관계는 불편해지고 멀어지고 自 깨어집니다. 分の自慢をしてしまいますと、その人間関係は崩れ始めてしま 그래, いま 너나 す。 잘 먹고 잘 살아. もうあんたその自慢話で生きていけばいいじゃんというふうに思うわけです。 만약에라도 자랑을 한다면 연약함을 자랑하고 하나님 은혜를 それ 자랑합니다. でももし自慢がしたければ神の恵み、そして自分の弱さを自慢していただきたいと思い 하나님 ます。 나를 애굽의 통치자로 세워주셨습니다. 神が私をエジプトの総理と 하나님 して立て 나를 てくださ 교회 いまし 목사로 た。 세워주셨습니다. 神が私をこの教会の牧師としてくださいました。 하나님이 여러분을 하나님의 자녀로 神様 삼아주셨습니다. が皆さんを神の子供としてくださいました。 이런 자세로 살아가면요 こういう謙遜な姿勢で歩んでいけるならば、 어지간하면 관계가 굉장히 부드러워질 수 있습니다. より良い関係になると思います。 마지막으로 주보를 보시면 最後に修法をご覧いただきますと、 깨어진 관계들이라고 하는 부분이 있습니다. 壊れた関係はというところは最後のところにあります。愛の手紙の下から4行目です。壊れた関係はというところです。 세 줄을 같이 한번 읽겠습니다. 3行、この3行を一緒にお読みしたいと思います。 시작. 깨어진 관계들은 개인적으로나 그리고 교회다. 壊れた関係は教会的にはリバイバルの紹介である。壊れた関係は国家的には損失であり無駄である。 그럼 어떻게 살아야 됩니까? 서로 용서해주면 살아가죠. 私たちはお互いに許し合えなければなりません。 비방하는 것이 아니고 위로해주면 살아가는 겁니다. 批判し合うのではなく、お互いを慰め合わなければなりません。 거만하지 않고 傲慢になる 겸손하고 ので 살아가는 はなく、謙遜になってほしいと思います。 그러면 진짜 우리의 관계가 훨씬 더 행복해지라고 저는 そうすれば私たちはもっと幸せになると信じております。 아멘. 이렇게 살아갔으면 좋겠습니다. このように歩んでいきたいと思います。